인생 내 남은 삶 김선재의 마이웨이. 여기 새로운 시작에 백설이 김세리가 함께하는 거라고. 장 여사 지금 제정신 아니에요. 이런 식으로 장 여사 그냥 뒀다간 더 큰 일이 벌어질 거예요. 장 여사의 폭주를 막아야 돼요. 루시아가 절 경찰에 신고하겠대요. 경찰에 신고하면 신고 당해야지 뭘. 그게 싫으면 회장님이 어디 있는지 공개하든지. 나 지금 당장 세리한테 루시아에 대해서 어떤 소리 할지 잘 알지?